আমার ভাইয়েরা, মার কবরত যনর ওয়ারে ওয়ারে মুরব্বি অক্কলে ইয়াদ লাইবেন, যুবক ভাই অক্কলে ইয়াদ লাইবেন। আল্লাহু আকবার, মার কবরত যনর ওয়ারে ওয়ারে মারে ফতবন সালাম দিবেন, সালাম দিন, আল্লাহু আকবার, 5 মিনিট কিছু ন ফরিবেন। মার কবরত চোখ ন ফাকাইবেন, চোখ হাড়ি এঙ্গরি রাহি দিবেন। আল্লাহু আকবার, মার কবরত যে এঙ্গরি চাই থাইবেন। কিতাবত বয়ান গরের, যেই ফোয়া মারে সালাম দি, যহন 5 মিনিট হনো কিছু ন ফরে, মার কবরত যে চাই থাইলো, মাইবর কবরত্তুন তাই রুহানি ভাবে ফোয়ার চেয়ারত চাই দুয়া ডাক মারে, সর্বপ্রথম বারে ডাক মারে, "অ ফুত, তুই কেনে আইলি?" সুবহানাল্লাহ। এই ডাক হনো এমপিও ন মারিবো, চেয়ারম্যানও ন মারিবো, মন্ত্রীও ন মারিবো, রাষ্ট্রপতিও ন মারিবো। এই ডাক মারিবো দে অনর আম্মাজানে। সুবহানাল্লাহ। মার লয় বুগর লয় সম্পর্ক। মাই এত্তুন তাই ডাক মারে, "অ ফুত, তুই কেনে আইলি?" মাইবরে ফতমে ডাক মারিবো, "অ ফুত, অ ফুতুন্না, তুই কেনে আইলি?" সুবহানাল্লাহ। যে হনো ফোয়াইবরে হাঁদি ফেলে, মারে কবরত যনর ওয়ারে ওয়ারে, হনো ফোয়াই ন হাঁদি ন থাহে, আল্লাহু আকবার। যারার দিল নরম, মার চেয়ারান চোগত এঙ্গরি বাঁই ফেলিবো। যহন আল্লাহু আকবার সেকেন্ড বার ডাক মারিবো দে হডিল্লা হইতারন না, মাইবরে আর উগ্গা ডাক মারে। ফোয়ার উঁট দুনুয়া চাই আর উগ্গা ডাক মারে, "অ ফুত, আঁই তোরে এই বাড়ত্তুন এই বাড়ত দিলাম, এই বাড়ত্তুন এই বাড়ত দিলাম, তোর উঁট চাই চাই লক্ষ বার চুমা দিলাম।" সুবহানাল্লাহ। আমার ভাইয়েরা, মইশখালী বড়ি দরগই, কুতুবদিয়া মালেকশরা এডে গরু দরগই, আল্লাহু আকবার, এক্কা গরু ছঅল দান গররগই, মার লাই তো উগ্গা খুতর বাছও ন দিলা, বেগুনে ফরন নাউজুবিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মোবাইল হরে, ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এবার কিছু ফরিবেন। সর্বপ্রথম কি ফরিবেন? বেদ্য বাধা কথা নাই। কবরস্থানত শিরিক ন গরিবেন, জিয়ারতর নাম তিন্নানত এক্কান হই রাতে বেলা জিয়ারত গরাইবেন। দ্বিতীয় নম্বর, থিয়ে থিয়ে জিয়ারত গরাইবেন। কিয়া? বইলে নিলে এক্কান শিরিকর কারণে আইবার কি আছে? সম্ভাবনা আছে। আবার চাইও, হুজুর তো ন বইস্তো হইয়ে, আঁই ন বইস্তো হইয়ি নে। থিয়ে গরন্নান সুপারলেটিভ ডিগ্রি। বই জিয়ারত গরন্নান কি? Comparative degree. কিয়া? জিয়ারতত্তুন শ্রেষ্ঠ জিয়ারত অইলদে কি? জানাজা ফরন। জানাজাত যদি রুকুও নাই, সইদাও নাই, থিয়ে থিয়ে যেন মুর্দার জানাজা ফরিগো, এতল্লা থিয়ে থিয়ে জিয়ারত গরন ভালা বেশি। সুবহানাল্লাহ। ইয়া যুক্তি বুঝি যাইচ্ছে না ইয়া? ইয়ান শিরিক ন অইবার লাই। 3 নম্বর, কবরস্থানত যাই চাই চাই কোরআন শরীফ ফরনত্তু বারা মুখস্থ ফরন ভালা বেশি। সুবহানাল্লাহ। কি ফরন ভালা বেশি? মুখস্থ ফরন্নান ভালা বেশি। আবার চাইও, কোরআন শরীফ লই হনিকে ফরের এঙ্গরি চাই চাই এনে, এই জামার হুজুরে হইয়ে, কোরআন শরীফ কিল্লাই আইন্নস, আঁই এইল্লা হইয়ি দে নে। আঁই উল্টো কে বুঝিলেন? কোরআন শরীফ চাই ফরন্নান ভালা বেশি। মুখস্থ ফরন্নান ভালা বেশি, চাই ফরন্নান ভালা, কিন্তু মুখস্থ ফরন্নান বেশি ভালা। কিয়া? কবর জিয়ারত গইত্তে উজু ন লাগে। নামাজ ফইত্তে উজু লাগে দে, কবর জিয়ারত কি দিয়া ন অয়? উজু থাহান্নান ভালা, ন থাইলে সমস্যা নাই। উগ্গা হাই স্কুলর ফোয়া ছুটি দিয়ে, তার বাফর কবর উগ্গা দেহে, ওডা এক্কান জিয়ারত গইস্যো না, হদ্দে আঁত্তু উজু নাই দে। এতল্লাই তো তোরে মুখস্থ ফইত্তে হইয়ে। সুবহানাল্লাহ। ওই যে মানুষ হইলাম, কি হইলে হইলাম দে, মানুষ মারা যনর ওয়ারে ওয়ারে, চোখ উল্ডি থাইলে, গাল বেঁহা অইলে, উগ্গা হুজুরে এই অঁল তিনুয়া যোগ গরিবো। তিনুয়া কি ফরিবো? দোয়া ফরিবো তো হউয়া, তিনুয়া। হুজুর তানত্তুন জানা আছে। এইল্লা হুজুর অক্কলরে নিবেন। নাম্বার 1, আল্লাহু আকবার, হনো মাইয়াফোয়া মারা গেল। আল্লাহু আকবার, হনো মরতফোয়া মারা গেল। যে হনো কিয়া মারা যাইত ফারে, চোক্কা উল্ডি গেল্লই, গাল লাম্বা অই গেল্লই, অবস্থা হারাফ অই গেল্লই। এতল্লাই উগ্গা আলেম ন আইয়ন ফইজ্জন্ত চেয়ারান ঢাকি রাহ। উজুর আইয়নর ওয়ারে ওয়ারে তাড়াতাড়ি গোসল দিয়ে ফেলিবান। উগ্গা মাইনষে গোসল দঅন্নান ভালা নয়, চাইরজনে গোসল দঅন্নান ভালা। ফতোয়ায়ে দারুল উলুম, পঞ্চম খণ্ড, 399 পৃষ্ঠাত বয়ান গরের, যে চাইরজনে গোসল দিবো, ও নামাজি অন্নান ভালা। সুবহানাল্লাহ। বেনামাজিয়ে গোসল ন দঅন্নান ভালা, নামাজিয়ে গোসল দঅন্নান ভালা। ও বেনামাজি হোরা হইল্লা মানুষ, তোর বাফ মরি গিয়ে গই, জিন্দেগিত নামাজ ন ফরো, বাফরে ন ছুঁইয়ো। ফতোয়ায়ে দারুল উলুম কিতাবর নাম, পঞ্চম খণ্ড, 399 পৃষ্ঠাত বয়ান গরের। হঅদে নামাজি মাইনষে গোসল দঅন্নান ভালা। মাইয়াফোয়া মারা গেল, ফোয়ার দায়িত্ব, এলাকার হন মাইয়াফোয়া নামাজ ফরের, নামাজি মাইয়াফোয়ার আতে গোসল দঅন্নান ভালা। সুবহানাল্লাহ। এতল্লাই যহন গাল এনগরি চোখ উল্ডি গিয়ই, গাল বেঁকা অই গিয়ই, ইবারে গোসল দিয়াই ফেলিবান। গোসল দিবার সত উগ্গা উজুর তাইবো, চাইরজনে ফানি দিবো, উগ্গা উজুরে দোয়া ফরিবো। ডান আতত ফানি দিবার সত উগ্গা দোয়া, ইবা গরু মারা নয় তো, ইবা ছঅল মারা নয় তো, ইবা কুঁর মারা নয় তো, ইবা এলাকাত্তুন চিরস্থায়ী বিদায় যার গই, ইবারে দুলার নান সাজা দিয়ো। সুবহানাল্লাহ। ডান আতত ফানি দিবো, উগ্গা দোয়া ফরিবো। اللهم أعطه كتابه بيمينه وحاسبه حسابا يسيرا. ডান আত ধুইবার সত দোয়া ইবা ফরিবো, মানি ন বুঝন ফাল্লা, আল্লাহ, বন্ধুরে বন্ধু গোসল দিয়াই ফেলাইলাম, হঠাৎ গরি ক্যান্সার অইয়ে মরি গিয়ে গই। اللهم أعطه كتابه بيمينه. আল্লাহ, আঁই ইবারে গোসল দিলাম, ডান আতত যহন ফানি দিবান, উজুরে দোয়া ফরিবো, চাইর জনে ফানি দিবো, উজুরে দোয়া ফরিবো। আল্লাহ, মানুষ যহন ইসরাফিলে ফুঁ দিবো, যহন কবরত্তুন উডি যাইবো গই, আমলনামা এক্কান ডান আতত দান গরিগো, সুবহানাল্লাহ। বাম আতত ফানি দিবো, বাম আতত ফানি দিবার সত দোয়া ফরিবো, اللهم لا تعطه كتابه بشماله. আল্লাহ, যে মানুষরে গোসল দিলাম, কবরত যঅনর ওয়ারে ওয়ারে যহন ইসরাফিলে ফুঁ দিবো, আমলনামা বাম আতত ন দিয়ো, সুবহানাল্লাহ। চেয়ারাত ফানি দিবো, চেয়ারাত ফানি দিবার সত দোয়া ফরিবো, আয় আল্লাহ, اللهم بيض وجهه يوم تبيض وجوه وتسود وجوه. আল্লাহ, কিয়ামতর দিন কিছু মাইনষর চেয়ারা কুঁয়রর নান অইবো, কিছু মাইনষর চেয়ারা শুয়রর নান অইবো, কিছু মাইনষর চেয়ারা বাঁদরর নান অইবো। আল্লাহ, এই মানুষর চেয়ারারে তুঁই কিয়ামতর দিন 14 তারিখে চাঁদর নান ফঅর বানাই দিয়ো। সুবহানাল্লাহ। এই চেয়ারাত ফানি দিবার সত দোয়া ইবা ফরিবো, তারফরে মাথাত ফানি দিবার সত দোয়া ভিন্ন। গম গরি খিয়াল গরিবেন, কি দোয়া ফরিবো? اللهم أظله في ظلك يوم لا ظل إلا ظلك. সুবহানাল্লাহ, لا إله إلا الله। আর ন ফরিবেন, এই ফোয়া। সময় হাসারা দে। إلا الله، لا إله إلا الله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। আর কি চাইবেন না? লস্সর ন গরিবেন। ডান বাম ন চাইবেন, আল্লাহরে ডরাইবেন, র‍্যাবরে ন ডরাইবেন, রবরে ডরাইবেন। ঠিক না বেঠিক? র‍্যাবকে ভয় করবেন না, রবকে ভয় করবেন। পৃথিবীর কাউকে ভয় করবেন না আল্লাহ ছাড়া, ঠিক কিনা বলেন? যদি ইব্রাহিম পয়গম্বররে অইনত ফেলাই দে, অইনর মালিক হন? لا إله إلا الله। যহন ফেলতে লই যার, দুনিয়ার হঅর খুলি ফেলাইয়ে, এতল্লাই তিনজন মানুষ বেগ্গুন কবরত্তুন উলঙ্গ উডিবো। তিনজন মানুষ কবরত্তুন জন্নতি হঅর ফিঁদি উডিবো। সুবহানাল্লাহ। হজন হইলাম? নাম কি? একজন বিশ্বনবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবী কবরত্তুন জন্নতি হঅর আল্লায় ফিদে দিবো দে। সুবহানাল্লাহ। আর উগ্গা হন হযরত ইউসুফ আলাইহিস সালাম। প্রশ্ন গরিত ফারিবেন, হুজুর, এদুন পয়গাম্বরুন কেন অইবো দে ইয়া? হ্যাঁ, বেগ্গুন তো জন্নতি হঅর, যার যারগিন তেতে ফরিবো। ইতারারে স্পেশাল ভাবে আল্লায় নিজে জন্নতি হঅর ফিদে তুলিবো। সুবহানাল্লাহ। উগ্গা হন আঁর নবী, আর উগ্গা হন ইউসুফ আলাইহিস সালাম। গাতর ভুতর ফেইল্যে, 3 দিন আছিল, 13 বছরগিয়া ফোয়া। দুনিয়ার হঅর বেগ্গিন 11 ভাইয়ে সন্ত্রাসী গরি খুলি ফেলাইয়ে। ইজ্জতর মালিক হন? আল্লাহ। 3 দিন গর্তর ভুতর রাহি দিয়ে, 22 হাত গর্ত গরিয়ে। গাত ইবা কুরিগে দে ইবার নাম অইলদে সদ্দাদ। গাত ইবা কুরিগে, মুখখান ছোড আছিল, ফেট্টো ডঁর আছিল গাতর। 22 হাত গভীর আছিল। ফানি ঢালি দিয়ে ফুরাইয়ে নে, লবণর বস্তা ঢালি দিয়ে, বেগ্গিন লবণাক্ত ফানি। আল্লাহ হদ্দে, ইউসুফ! ইউসুফ আলাইহিস সালামে গাতত যাইবার সঅত ভাই অক্কলরে হদ্দে, ভাই, আঁই তো মরি যাইয়ুম গই এনো, আঁরে দুই রাহাত নমাজ ফরিবল্লা সুযোগ দঅ না। সুবহানাল্লাহ। ই কিল্লু হইয়ে, ফরে হইয়ুম। ভাই অক্কল তো যারগই আছিল। হদ্দে, অ ভাই ইউসুফ, এই নমাজ ফরজ দে নয় তোরে ধরি দি। এই নমাজল্লা নয় তোরে গাতত ফেলি দি। আঁরা চাইয়ো না ইয়া, ঢাহা বিশ্ববিদ্যালয়ত আজান দিলে হদুগুন ফোয়া নমাজ ফইত্তে যায়। হদ্দে, ইতারা কেন ওই ফাটি ফাল্লার? এনে পুলিশ দুয়া যায় না, হদ্দে, আইয়ো কিয়া? হদ্দে, মসজিদ যদ্দে তোঁয়ারা ফাটি আর দিলে মিক্কা লাগে। মসজিদ গেলে কি অপরাধ আছে না? ঠিক না বেঠিক হন না বা? এই যে মুর্দারে গোসল দিয়াইবো, মুর্দারে গোসল দিয়াইবো, প্রত্যেক অঙ্গ প্রত্যঙ্গ দোয়া ভিন্ন আছে। ইন অনরা হইত ফারিবেন না? স্যার, ডাক্তার সাব হইতে হন চাই, ইঞ্জিনিয়ার হইতে হন চাই, মাথাত ফানি দিবো, আর উগ্গা দোয়া ফরিবো, আল্লাহুম্মা আযিল্লাহু ফি জিল্লিকা ইয়াউমা লা জিল্লা ইল্লা জিল্লু। মানে হত সুন্দর। আয় আল্লাহ, কিয়ামতর দিন বট গাছর ছায়া ন থাইবো, অট গাছর ছায়া ন থাইবো, তামাম পৃথিবীর কোনো নেতা নেত্রীর ছায়া থাকবে না, একমাত্র আপনার ছায়া থাকবে। আমি যাকে গোসল দিচ্ছি, আপনি কিয়ামতর দিন তাকে আপনার আরশের নিচের ছায়া দিয়ে মেহমানদারি করিও। সুবহানাল্লাহ। হত সুন্দর হতা। ইবা মাথাত ফানি দিবার সঅত, তারপর গর্দনা মোছা গরিবো। মুর্দারে গর্দনা মোছা, চাবি চাবি গোসল ন গইত্তো হইয়ে। কিয়া? মুর্দারে গোসল দিবার সঅত বরই ফাতারে গরম গরি গোসল দঅন ভালা। হযরত খাদিজা যহন এন্তেকাল অইয়্যে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গুয়া মাইয়াফোয়া ডাইক্কে, ইবার নাম উম্মু আতিয়া। নাম কি? উম্মু আতিয়া। হদ্দে, উম্মু আতিয়া, আঁর বিবি তো এন্তেকাল অইয়্যে, হদ্দে ইবারে এক্কান গরম ফানি দি গোসল দিয়ো। কি দিয়েনে? গরম ফানি কুম কুম গরিয়েনে একটা বরই ফাতা দিয়ো। কি দিয়ো? আম ফাতা ন হয়, জাম ফাতা ন হয়, সই ফাতা ন হয়, এদুক্কুন ফাতা বাদ দিয়েনে বরই ফাতা কা হইলো? জোয়াব ন দিবেন না? বরই ফাতা কা হইলো? বাবু সিফাতে আহলিল জান্নাতে, মিশকাত শরীফর শেষদি জন্নতর অইধ্যে লেহের দে কি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বরই ফাতারে কা নির্বাচন গরি লাইলো? হুজুরে তো হনো কিছু এনে ন গরে, যতক্ষণ জিব্রাইলে ইশারা ন গরে, জিব্রাইলে অতক্ষণ ইশারা ন গরে, যতক্ষণ আল্লায় ন হয়। সুবহানাল্লাহ। বরই ফাতার ভুতরে কিল্লাই, অত বরই ফাতারে গরম ফানি ইজাইয়েনে মুর্দারে গোসল দিলে তিন্না লাভ অয়। হন লাভ? এই হডে লেইক্কে দে মাদারিজুন নুবুওয়া কিতাবত আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহি, যিবা 958 হিজরিত জন্ম অইয়্যে, 1052 হিজরিত এন্তেকাল অইয়্যে, যিবা 94 বছর হায়াত ফাইয়্যিল, দেওবন্দ মাদ্রাসার বড় মুহাদ্দিস আছিল, যিবা 94 বছর হায়াত ফাইয়্যে, আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ তাআলা আলাইহি 94 বছর হায়াতত 100 কিতাব লেইক্কে, তাঁই নিজে বয়ান গরেদ্দে, আঁই আব্দুল হক মুহাদ্দিস দেহলভী রহমতুল্লাহ আলাইহি 958 হিজরিত জন্ম অইয়্যি, 1052 হিজরিত এন্তেকাল অইয়্যি, 94 বছর হায়াত ফাইলাম। আঁই 94 বছর বয়সত আঁর নিজর চোগে রাইতর বেলায় ডাইরেক্ট আল্লার নবীরে 70 বার স্বপ্নত দেইক্কি। সুবহানাল্লাহ। হবার? 70 বার স্বপ্ন। অনরা হতা হই ন ফারি, আঁর তো মাথাত টুপি আছে, ফড়ি আছে, দেখতে হয়তো জামাল হুজুর বেশি ভালা, খোদার কসম, এই যে আঁই ন দেই। আঁই মিছা হতা হই লাভ আছে না? আঁই ন কিয়া, আঁরা ওয়াজ গইত্তে টিঁয়ার লাই। আইবার আগে 10,000 ঢুকাই দঅন ফরিবো, গাড়ি ছাড়িবার আগে 8,000 দঅন ফরিবো। তো এবার ওয়াজ হদে যে ফুড়ে ফুটে, ছবি যে ফুটে দে না? ছবি যে ফুটে দে না, ওয়াজ ইয়ান। হদ্দে না, ইবা আন্তর্জাতিক ভাবে, আন্তর্জাতিক সূরা ফাতিহা আন্তর্জাতিক আছে না? সূরা ফাতিহা ইবা এডে যেডইল্যা, ইবা মদিনা শরীফ কি? এডইল্যা। ঠিক না বেঠিক, হন না বা? বরই ফাতার গরম ফানি দিতে অইলে তিন্নান লাভ, হোয়ান লাভ? আজিরে দম হোয়ান লাভ? তিন্নান। ইবা আঁর নবী এরে ন হয়। 1 নম্বর, গডগডাই গডগডাই ইজাইবা। এক্কান কুম কুম গরম ফরিবে। কিয়া? মুর্দা অক্কলরে বেশি গরম ফানি নদ্দে হইয়ে, বেশি ঠান্ডা নদ্দে হইয়ে। কিয়া? গরম ফানি দি যদি, বরই ফাতার গরম ফানি দি গোসল দিলে 1 নম্বর লাভ কি? মুর্দারে গোসল দিবার সত মানুষ মরিলে বেশি বেশি যায়গই। নবীয়ে হদ্দে আঁর উম্মতরে হষ্ট নদ্দো। হিন্দু অক্কলে চাইয়ো, মুসুরি ফলো বানাই ফুরি ফেলে। ও মারে, এদিনে মাইয়াফুয়া উগ্গা ইন they ইয়েনে, নিজর মাইয়াফুয়া দে মহিলা ডাক্তার, হিন্দুর মাইয়াফুয়া। মারে যহন ফরদ্দে ইয়েন দেইক্যে, ইয়েন দেহনর ওয়ারে ওয়ারে, আরেকদিন মুসলমানর মুর্দা উগ্গা চাইতে গিয়ে, ইবা দেহের দে কি মুসলমান হিন্দুর মাইয়াফুয়া, ইবা ডাক্তার মাইয়াফুয়া, নাম ন হদ্দে। আতিক্কে হবর দিবে উজুর হিন্দুর হবর কালর, আবার কেস আরেক্কানে যাইবই। আঁরার দেশে হ্যাঁ মামলা বাড়ি গিয়ে। হ্যাঁ, অর অর এনে পুলিশে তো আরম্ভ গরে। ইয়ান নির্বাচন গরিলে এক্কান হম তোয়াইবো, কেলে আঁরা এডে নাই দে। আল্লাহ বুঝিবার তৌফিক দান গরক। আমিন হন। গম গরি বুঝিবেন। মাইয়াফুয়া ইবা দে ইয়েনে মুসলমানর মুর্দা গোসল গরাইতে গিয়ে। সাদো মারে, ইবারে যে সুন্দর গরি গোসল দিয়ার, যে আরামর সাথে গোসল দিয়ার, মুসলমান মরত অক্কলে যেভাবে কফন ফরার, যেভাবে হেঁটে তোলের, যেভাবে সেনেহ গরের, যেভাবে লইযার, আঁর মারে ফলো সান্নার মুসুরি, ফিছদি অউন দি, আঁর মারে আঁর সামনে এনগরি ফুরি ফেলিল, আঁর কলিজান ফাড়ি গিয়ে, মুসলমান মুর্দারে এত সুন্দর গরি গোসল, এত সুন্দর গরি কফন, এত সুন্দর গরি জানাজা, এত সুন্দর গরি কবরত নামার দে, গামছা দিয়েনে, হষ্ট ন ফান, আঁর বাফে হষ্ট ন ফান, আঁর মা হষ্ট ন ফান, এত সুন্দর কবরত নামার দে, দুম দুম মেডি ন ফেলি, আস্তে আস্তে মেডি ফেলি, ইন দেহনর ওয়ারে ওয়ারে, হিন্দুর মাইয়াফুয়া মুসলমান অইয়ে, কলমা ফরি মুসলমান অই গিয়ে। সুবহানাল্লাহ। আঁর নবীর তরিকা হত সুন্দর। বরই ফাতার গরম ফানি হোয়ান লাভ? নাম্বার 1, মানুষ মারা গেলে এক্কানা বেশি গা বেশি যায়গই। হদ্দে বরই ফাতার গরম ফানি যদি দে দে অয়, তো লাভ কি অইবো? হদ্দে ফোরানর ওয়ারে ওয়ারে সাবান দি আর ডলন ফইত্তো নয়। অনে অনে ওয়ালাই ওয়ালাই এনে যিন ময়লা আছে, বেগ্গিন আই যাইবো। সুবহানাল্লাহ। আর মালিশ গরন ন ফরে। 1 নম্বর ফায়দা। দ্বিতীয় নম্বর লাভ কি? দ্বিতীয় নম্বর লাভ কি? হদ্দে বরই ফাতার গরম ফানি দি গোসল দিলে মানুষ মারা যাইবো, হাজার হাজার মানুষ চাইতে আইবো, মুর্দারে মশা মাছিয়ে বেঁ বেঁ গইল্লে এক্কান বিশ্রী লাইবো। এতাল্লাই বরই ফাতার গেরান তাইলে যতক্ষণ দফন ন গরে, এতক্ষণ বরই ফাতার গেরানর হারনে ইবার হাঁছে মশা মাছি ন আইবো। সুবহানাল্লাহ। ইয়া হ নম্বর লাভ? 3 নম্বর লাভ, আঁরার দেশত বর্তমানে ফ্রিজার, অর্থাৎ ফ্রিজে গাড়ি বারিয়ে, এত আছিল নে? উগ্গা মানুষ, মাইয়াফুয়া মারা গিয়ে, ফোয়া উগ্গা আমেরিকাত থাহে, ইতারা হদ্দে, ও মারে, আঁর মারে কেন আঁই ন চাইয়ুম, আঁর মারে আঁত্তু এক্কান চঅন ফরিবো, এহন টিকিট কাটির, আঁই হালিয়া আইর। হদ্দে বরই ফাতার গরম ফানি দিয়েনে, তাড়াতাড়ি ইবারে যহন গোসল দিবো, মানুষ আসতে 1.5 দিন লাগিলেও, যারারে বরই ফাতার গরম ফানি দি গোসল দিবো, আল্লাহ ইবারে 3-4 দিন শরীল্লারে হেফাজত গরি রাইবো। সুবহানাল্লাহ। হতা ইয়াদ অইয়ে নে ইয়া? তো মুর্দারে গোসল দিবার সত, ডান ঠেঙর সত উগ্গা দোয়া, বাঁ ঠেঙর সত আরেগ্গা দোয়া ফরিবো। দোয়া ফরনর ওয়ারে ওয়ারে, এই অঁল তিনুয়া যোগ গরি, চোক্কুন বডি দিবো, গল্লান টানি দিবো। দোয়ান হই দির, দোয়া আবার খিয়াল রাইবেন। আমার ভাইয়েরা, আপনার পছন্দনীয় একজন আলেম, অনর বাপ মারা গেল, মা মারা গেল, হনো আত্মীয় স্বজন মারা গেল, চোক্কো উল্ডি গেলই, গাল্লান বেঁহা অই গেলই, আল্লাহু আকবর, হনিকারে ন দেহাইবান। উজুর আইয়নর ওয়ারে ওয়ারে সুন্দর গরি গোসল দিবো, তারপর অঁল তিনুয়া যোগ গরিবো, যোগ গরি এনে তিন্নুয়া দোয়া ফরিবো। 1 নম্বর, আল্লাহুম্মাগফির লাহু, ফরন সবাইয়া, আল্লাহুম্মাগফির লাহু, মানে হত সুন্দর। আল্লাহ, আঁর ভাইয়র গুনাহ মাফ গরি দো, আঁর এলাকার মাইয়াফোয়ার গুনাহ মাফ গরি দঅ। মাইয়াফোয়ারে মাইয়াফোয়া বডি দিবো, মরতফোয়ারে মরতফোয়া বডি দিবো। মুরব্বি অক্কল, ইয়া আল্লাহ ইবেন যহন এনগরি বডি দিবো, আল্লাহুম্মাগফির লাহু এক, আল্লাহুম্মারহামহু দুই। ইবা হত সুন্দর দোয়া। আয় আল্লাহ, ছাডাল দনে ওয়ারে ওয়ারে মাটি দিবো, মাটি দিয়েনে সিনা হজ দিবো, তারফর খেজুর গাছ গাড়ি দিবো, দুনিয়ার আলো বাতাস বন্ধ গিয়ই, একাকী তা গেলই। আল্লাহ, ऐ गाना बेगाना मिलकर ले जावेंगे गोरस्तां, ऐ गाना बेगाना मिलकर, रोएंगे सब जमा होकर, ऐ गाना बेगाना मिलकर, रोएंगे सब जमा होकर, ले जावेंगे गोरस्तां में আরো নাদা পরদেশি। সুবহানাল্লাহ। ও মুরব্বি অক্কল, আল্লাহ মানুষরে ছাডাল দিবিল, দুনিয়ার আলো বাতাস বন্ধ গিয়ই, তোঁয়ার আরশত্তুন সরকারি আলো বাতাস বন্ধ গিয়ই, ফল্লি বিদ্যুৎ বন্ধ গিয়ই, কেবি ফ্যানর বাতাস বন্ধ গিয়ই, গায়ে গায়ে ফরি লইল, ডানে মাটি, বামে মাটি, নিচে মাটি, উপরে মাটি, দরজা নাই, জানালা নাই। আল্লাহ, আরশ থেকে তুমি নাতিশীতোষ্ণ বাতাস চালু করে দাও। সুবহানাল্লাহ। 3 নম্বর দোয়া ফরিবো, আল্লাহুম্মা ওয়াসসি কবরাহু। ইবা আরো সুন্দর। আয় আল্লাহ, যে কবরত যাইবো, লড়িবার সরিবার জাগা নাই। ওয়া ইযা রাআইতা সাম্মা রাআইতা নাঈমান ওয়া মুলকান কাবীরা। সুবহানাল্লাহ। আমার আল্লাহ ইচ্ছা করলে ছোট্ট কবরকেও তামাম পৃথিবী পরিমাণ রাষ্ট্র বানাই দিতে পারেন। সুবহানাল্লাহ। এই তিন্ন দোয়া ফরিবো, চোক্কা বডি দিবো, গল্লান এনগরি টানি দিবো। আশা করা যায় জাহান্নামী চেহারারে আল্লাহ জন্নতি চেহারা বানাই দিবো। সুবহানাল্লাহ। ইন হনে গরি, ডাক্তারে না হুজুরে? তারা অনারা আস্তে গরি হইলেন, আল্লাহ গরিবো না হুজুরে গরিবো দে বা? হুজুরে দোয়া ফরি এনগরি বডি দিবো দে, ঠিক না বেঠিক হন না? নাকি ডাক্তারে ফরিবো? নাকি ইঞ্জিনিয়ারে ফরিবো? নাকি আরো জনে ফরিবো? গম গরি খেয়াল গরিবেন। তইলে হুজুর অনর পছন্দনীয় হুজুর অইবো। ইয়া তো হুজুর বেগ্গুন জেলহানাত গেলে গই, তো তোঁয়ার তো চোখ উল্টাইয়েনে দোজখত যাইবা দেরি। ঠিক না বেঠিক হন না বা? আল্লাহ বুঝিবার তৌফিক দান গরক। আমিন হঅ। হুজুর ইবা বড় নিয়ামত। আমার ভাইয়েরা, ওই মা বাপ উত্তম মা বাপ, আঁর মৌলানা ইলিয়াস সাহেব হুজুরে ওয়াজ গইল্লো, ওই মা বাপ দামি মা বাপ, যে মা বাপর এন্তেকালর ফোঁয়ারে ফোঁয়ারে নিজর ফেডর ফোয়ায় জানাজার নামাজ ফরাইলো। ও মিয়া, আঁরার বাপ আদম পয়গাম্বর 1000 বছর হায়াত ফেইল। আদম পয়গাম্বরত্তুন 20উয়া মাইয়াফোয়া আছিল, 21 মরতফোয়া আছিল, কমপ্লিট 41 জন। আদম পয়গাম্বরর শেষ ফোয়ার নাম অইলদে শীষ আলাইহিস সালাম। আদম পয়গাম্বর 1000 বছর হায়াত ফেইল। আঁরার মা হাওয়া 999 বছর হায়াত ফেইল। সুবহানাল্লাহ। আদম পয়গাম্বর এন্তেকাল, قال رسول الله صلى الله عليه وسلم: من تثاوب أحدكم في الصلاة, যে ব্যক্তি নামাজ আসে, فليكذب ما استطاع, যতদূর ফারো, নবীর হাদিসে, অর্থাৎ যতদূর ফারো, হদে ইবারে নিয়ন্ত্রণ গরো। ইবারে নিয়ন্ত্রণ মানি গরদ্দে, হোসেন আহমদ মদনী রহমতুল্লাহ তাআলা আলাইহি, দেওয়ার মাদ্রাসার হেড মুহাদ্দিস আল্লামা হোসেন আহমদ মদনী রহমতুল্লাহ আলাইহি, তিরমিজি শরীফের শরাহ, মারুফুল মদনী কিতাবর নাম, দ্বিতীয় খণ্ড, 342 পৃষ্ঠাত বয়ান গরদ্দে কি, إذا تثاوب أحدكم في الصلاة فليكذب ما استطاع। ও মাইয়াফোয়া মরতফোয়া, নামাজর নিয়ত বাঁধি যদি আতিক্কা আইয়ে দয়, যদি থিয়াত থাহা দয়, থিয়াত, থিয়াত ন থাহো দেগুন, আল্লাহু আকবার। আইম্মারে আগিয়ই, ন আইম্মা হারা। প্রথমে নিয়ন্ত্রণ গরিবে কিভাবে? হাদিসে মানি গরিবে, فليكذب ما استطاع। কিভাবে নিয়ন্ত্রণ? নামাজ তো বেগ্গুনে ফরি। অনর বিবিয়ে ফরের, অনর দাদিয়ে ফরের। উঅরে দাদি নিচে ন উঠ, ইক্কা থিয়া। আঁরার দেশত আঁরা গোস্সা উডিলে কি হয়? এই, ইক্কা তোরে হাই ফেলাইয়ুম। এন ন হয়? গাল মেলি দিতে অইছে আর ন ফারি, উইতার ফাওয়ার বাড়া। হার ফাওয়ার? শয়তানর, শয়তানর। শয়তান শব্দ কোরআন শরীফে আছে তো 85 বার। হবার আছে হইলাম? ইবলিস আছে তো 11 বার। তইলে ইতার আছে দে নাই ইয়া? আছে ইতার আরে গুরের। এঙ্গে তো ন ফারির, গাল মেলি দিতে অইছে আর। থিয়াত থাইলে ডানাত উদি তাহে, ডানাত ইক্কা দ। তঅ এমনে ন ফারিবেন। কিয়া? বউত মুরুব্বি মাইয়াফুয়া মরদত্তুন গালদি ফুরানা ফেহানাত্তুন বারা বাদ যাই গেইয়ে। এন বাঁশ, আবুল পীরর বাঁশ। হদুক্কুনি গরে, তারপর লাইলর ভাই কেরাত ফরে, কি অই? কিরে, কি তুই এড্ডে কি কেরাত ফরর? অত সকিনার পরে গালর বাঁশে কেরাত ফরিতে নে। আঁর নবী দেইক্কন না, হত সুন্দর ডাক্তার, সুবহানাল্লাহ। এইল্লা। আচ্ছা, ইতি এতা না। আত্তাহিয়াত ফইত্তে বইচ্ছে। আত্তাহিয়াত ফইত্তে বইচ্ছে। এমনে আগিয়ই। তিয়ার মসলা হই দি, এবার আত্তাহিয়াতর মসলা হই। এমনে আগিয়ই। এমনে আইয়ে না ওয়ারে ওয়ারে, উরর দাদি নিচর উঁট। ন ফারির, হার পাওয়ার বাড়া? শতানর নাম কোরআন শরীফ হবার আছে হইলাম? ইবলিস হবার আছে হইলাম? 11 বার। মাশাআল্লাহ, এক্কের মানুষ পয়সা আছে ও। ইবলিস আছে 11 বার। শয়তান শব্দ আছে 85 বার। ইতার এডে গুরত তাহে। তারপর আত্তাহিয়াত ফইত্তে বইচ্ছে, এমনে আইছে। পাওয়ার বাড়া, গাল মেলি দিতে অইছে আর, আর ডানা দিন ন ফারিবেন। তি এত্তারে ডানা দিবেন দে ইক্কেত কিয়া, আঁরা ভাত টাত হাই দে ইন্দি, মিষ্টি হাই দে ইন্দি, খুশবু মাখি দে ইন্দি। আল্লাহ হদে তি এত্তারে তুঁই খুশবু ইক্কেত দিয়ো। আর আত্তাহিয়াত যদি এমনে আইয়ে দে অয়, হদে বাম আত দিবে দে ইক্কেত। হুইক্কেত কইলাম? আবার আজিরা তো হুইক্কেত? কে ইক্কেত কেনে দে হইয়ে? হদে ইক্কেত দিয়ো। কিয়া? হদে মানুষে ফেহানা গইল্লে ফরিষ্কার গরে দে হুন্দি, ইন্দি। এতল্লাই যহন এমনে আইবো আত্তাহিয়াত ফত্তে, বাম আত্তান ইক্কেত দিয়ো। কিয়া? খুশবুয়ান অনে হাইবেন, যিন্দি দুর্গন্ধ শতান ঝাড়ার বাড়ি তুই ফেহানা হা। সুবহানাল্লাহ, এতে এত সুন্দর কেনে হতা ইয়া? ইন কিতাবত লেইক্কে দে ইয়ে তিরমিজি শরীফর শরাহ, মারুফুল মাদানী, আল্লামা হোসেন আহমদ মাদানী রহমতুল্লাহ আলাইহি। এক্কানা জিকির গরন, ওয়াজ শেষ গরি বেলা। লা ইলাহা। এই ফুয়া, ন লরিগো, আঁই হইয়ুম মানে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এ হতা হই বিদায় লই যে, আঁরার দেশত মানুষ মরদফুয়া মইল্লে, মরদফুয়ারে মরদফুয়া গোসল দে, ন দে? মাইয়াফুয়ারে মাইয়াফুয়া গোসল ন দে? দেয়। মাইয়াফুয়ারে মাইয়াফুয়া গোসল দিবো। আল্লাহর জমিনত হনো মাইয়াফুয়া মারা গেলে হনো মরদফুয়া গোসল দিত ফাইত্তো ন। কিন্তু হনো মরদফুয়া কফনও ফরাইত ফাইত্তো ন। কিন্তু ইমাম শাফি সাব হুজুরে, যিবা 150 হিজরিত জন্ম অইয়ে, 204 হিজরিত এন্তেকাল অইয়ে, ইমাম শাফি সাব 54 বছর হায়াত ফাইয়ে। ইমাম শাফি সাব হদ্দে, আঁই 54 বছর বয়সত, আঁই রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে 54 বছর বয়সত 200 বারর উঅরে স্বপ্নত দেইক্কি। সুবহানাল্লাহ। এবার অনরা হইবান, হুজুর, 1000 রসুলরে স্বপ্নত দেইক্কে হন, স্বপ্নত দেইক্কে হন? আল্লামা শাহ আব্দুল হক মুহাদ্দিস দেহলভী, ইবা 70 বার দেইক্কে, ইমাম আজম আবু হানিফা রহমতুল্লাহ 75 বার দেইক্কে, হ্যাঁ, ইমাম শাফি সাব 200 বারর উঅরে দেইক্কে। হুজুর, ইতারা কি হাম গইর্গে দে? মদিনা রসুল, এডে বউত মানুষ টলিওয়ালা, গরিব মানুষ, টিঁয়া নাই, ফইসা নাই, মক্কা মদিনা যাইবার সুযোগও নাই, অথবা বউত জনে হজ গইত্তো যার, টিঁয়া ভুতরে ভেজাল থাকি গিয়ে। আল্লাহ হদ্দে যে টিঁয়া ভুতরে ভেজাল আছে, ইবা তুই মক্কা মদিনা গিয়ে দে হজ গইত্তো ন, ইবা ভ্রমণ অইয়ে দে। কিয়া? ভেজাল টিঁয়া ঢুকি গিয়ে দে। ঠিক না বেঠিক হন না বা? এইল্লা বউত আছে না নাই? আছে। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। আমিন হন। মাইয়াফুয়ারে মাইয়াফুয়া, ইবা শেষ হতা। মাইয়াফুয়ারে মাইয়াফুয়া গোসল দিবো। কিন্তু এক শ্রেণীর মাইয়াফুয়ারে গোসল দিয়েনে, মাইয়াফুয়ারে এক জাগাত রাখিবো, মরদফুয়ায় কফন ফরাইত ফারিবো। আর হনিক্কা ফাইত্তো ন। এক শ্রেণীর মাইয়াফুয়ারে এক শ্রেণীর মরদফুয়ায় কফন ফরাইত ফারিবো। উন হন, নিজর মা মারা গেলে এলাকার মাইয়াফুয়া গোসল দিবো, মারে এক জাগাত রাখি দিবো। চারগো মরদফুয়া তাহিলে, ইমাম শাফি সাব হুজুরে হদ্দে, আহসানুল ফতোয়া লেহেদ্দে, চারগো মরদফুয়া তাইলে, ও ফুয়াক্কল, তোঁয়ার মারে তোঁয়ারা গোসল দিত ফারিবা। কিয়া? তোঁয়ারার মার বুকুত্তুন তোঁয়ারা দুধ খাইয়্যো দে। সুবহানাল্লাহ। কিতাবত বয়ান গরের, আখেরি হতা ইয়ান শেষ। ইমাম শাফি সাব হুজুর বয়ান গরের, ও পৃথিবীর যুবক অক্কল, আল্লাহু আকবার। যদি তোঁয়ার মা মারা যাই দে অয়, এলাকার মাইয়াফোয়া গোসল দিবো, মা যহন ভিতরে থাই যিবো গই, এলাকার মাইয়াফোয়া গোসল দেই এনে ভিতরে রাহি দিবো। ও ফোয়া চাইরুয়া, মরদ ফোয়া চাইরুয়া, নিজর ফেডর ফোয়া অইলে, ফোয়া চাইরুয়ায় কফন হঅর লইয়েনে ভিতরে আস্তে গরি যাইবো গই, হতা গম গরি ইয়াল রাইবান। ফোয়া চাইরুয়ায় যদি কফন হঅর ফরাইবাল্লাই ভিতরে ঢুকে দে অয়, আল্লার কসম, চাইর ভাইয়ে যহন কফন হঅর লইবো, এক ভাইয়েরে এক ভাই বেড়া ধরি হাঁদিবো, অ দা, হারে কফন হঅর ফরাইবাল্লাই যাইর, সুবহানাল্লাহ। ফোয়া অক্কলর হাঁদন, চোগর ফানির ধারায় কফন হঅর ভিজি যায় গই। দুনিয়ার আগুনরে দুনিয়ার ফানি দি নিভা যায়, কবরর আগুনরে চোগর ফানি দি নিভা যায়। সুবহানাল্লাহ। نہیں لا تفرح از دنیا گوش دار، نہیں لا تفرح از دنیا گوش دار، جای شادی نیست دنیا ہوش دار۔ সুবহানাল্লাহ। از خدا خواه آنچه خواهی ای پسر، از خدا خواه آنچه خواهی ای پسر، نیست در دست خلایق خیر شر. بندگا را نیست ناصر جز اله، یاری از حق خوا و از غیرش مخوا۔ ফোয়া চাইরুয়া যহন ভিতরে যাইবো, আল্লাহু আকবার। হনো মা মরি ন যায় গই। আঁরার দেশত মাইকত হয় দে নে, অমুক এন্তেকাল ফরমাইয়া আছেন, হয় নে ন হয়, হঅ না ভাইয়া? মৃত্যুবরণ করে ন হয়, ইন্তেকাল ফরমাইয়া আছেন। ইন্তেকালর মূল অক্ষর নু বরক আলিফ লাম নকলা, নকলা শব্দর অর্থ অইলদে শহরত্তুন ডাহা যন, ডাহাত্তুন শহরত আইয়ন। এই মাইয়াফোয়া মরদফোয়া, তোঁয়ার মা মরি ন যায় গই। এই জাগাত্তুন ওই জাগা ট্রান্সফার অই গিয়ে গই। সুবহানাল্লাহ। ফোয়া চাইরুয়া যহন ভিতরে যায়, আল্লাহ, কফন হঅর ফরাইবাল্লাই। তহন বড় মা এত্তুন থাই ফোয়ার চেহারা উজু চাই থাহে। ইন্দি ফোয়া অক্কলর হাঁদানি বাড়ি, উন্দি মার হাঁদানি বাড়ি। সুবহানাল্লাহ। মারে যহন কফন হঅর ফরাইবাল্লাই যায়, সর্বপ্রথম মুর্দারে ঠেঙদি বান্ধন ফরে। ফোয়া চাইরুয়ায় যহন ঠেঙদি বান্ধে, মায় বড় ডাক মারে, অ ফুত, তুঁই আঁরে সাতকানিয়া নতুন হঅর, সাতকানিয়ার হঅরর দোয়ানর নতুন হঅর ফরিধান গরাই দঅর। আঁর হোঁচা ভুতরে তুঁই 5 বছর ফেহানা গরি দিলে, সুবহানাল্লাহ। মার হাঁদানি বাড়ি, উন্দি ফোয়ার হাঁদানি বাড়ি। যহন ঠেঙর বান শেষ অই যাইবো গই, ইয়ান আখেরি হতা। সিনা বরাবর যহন বান্ধে, মায় বড় আরো উগ্গা ডাক মারে, ফোয়া চাইরুয়ার চেহারা উজু চাইয়েনে ডাক মারে, অ ফুত, হডে বান্ধর দে, এ বেডত্তুন এ বেডত দিলাম, এ বেডত্তুন এ বেডত দিলাম। গোলার দানত্তুন গোলার দান নামাইলে গোলার দান ফুরাই যায় গই, ব্যাংকত্তুন টেঁয়া তুইল্লে টেঁয়া ফুরাই যায় গই, ফইরত্তুন মাছ তুইল্লে মাছ ফুরাই যায় গই। আঁই উগ্গা লেডা মা আছিলাম, লো প্রেসারওয়ালা মা আছিলাম। তুই যহন ওয়া গরি হানতি, আমার বুকত লাগাই দিতাম। সুবহানাল্লাহ। মারে যহন সিনা বরাবর কফন হঅর বাঁধি দে, মায় বড় আখেরি ডাক মারে, অ ফুত, হডে বান্ধর দিয়া, তোরার ওঁঠ চাই চাই লক্ষবার চুমা দিলাম। সুবহানাল্লাহ। যহন মাথাদি বান্ধে, মাথাদি বান্ধে, ইবা মার আখেরি ডাক মারে, অ ফুত, হারে বান্ধর দে, অ ফুত, আল্লাহু আকবার, মায় বড় আখেরি বান যহন মাথার উঅরে দিবো, মায় আখেরি ডাক মারিবো, অ ফুত, আঁরে বান্ধর দে নয়। তামাম পৃথিবী ঘুরি আইলেও আঁর মার নান এক্কান চেহারা আল্লার জমিনত আর ন দেখিবি। সুবহানাল্লাহ। دم بزم هرگز خلاف مادر آ، دم بزم هرگز خلاف مادر آ، دم بزم هرگز خلاف مادر آ، تا نباشی دور از شر زمان۔ সুবহানাল্লাহ। طوطی آنقدر گشنه از مال ما، اینقدر غافل بودی از حال ما۔ يمر عقاربي بحذای قبري، كأن العقارب لم يعرفوني۔ মায় বড় আখেরি যহন মাথাদি বান্ধে, অ ফুত, আল্লার জমিন তামাম পৃথিবী ঘুরি আইলেও আঁর মার নান এক্কান চেহারা আর জীবনে ন দেখিবি। সুবহানাল্লাহ। এতাল্লাই মারে দফন গরি আইয়েনে, ঘরত চেয়ারত বইয়েনে 4 দিনে বিছানা ফরে গরিবা। ও ফোয়া চাইরুয়া, ঘরত যাইয়েনে মার আলমিরা খুলিয়েনে, মায় যে হঅর নিজে ফরিধান গরি গিয়ে, মায় ফিন্দে দে এরিল্লা চাইরজনে চাইরগান হঅর লই ফেলিবান, আজিয়া লাইবান। আবেঙ্গা হঅর যিন আছে নতুন হঅর, ইন ন লইয়ো, ইন দান গরি ফেলিবা। ফিন্দে দে হঅর চাইরজনে চাইরগান লই ফেলিবো। দুই বইন তাইলে দোনো বইন দুইয়ান লই যাইবো গই। চাইরজনে চাইরগান লইয়েনে আলমিরার ভিতর চাইর ভাই জুদা গিয়ে আলমিরার ভিতর জমা রাখিবা। ইমাম শাফি সাব হুজুরে হদ্দে, ফুরানা হঅর লইবাল্লাই কিল্লাই হইয়ে ন বুঝো ফানলার। ফত্যেক বছর তোঁয়ারা ঈদ গরি আইয়েনে, সাত ভাই জুদা তাইলেও মা যে ঘরত তাহে, সাত ভাই মার রুমত যাগই, সুবহানাল্লাহ। ইমাম শাফি সাব হুজুর ফত্যেক বছর ঈদ গরি ঘরত যাইয়েনে মারে কদম বুসি গইত্যা, আগামী বছর তো ঈদ গরি মারে ন ফাইবা, সুবহানাল্লাহ। ঈদ গরনর ওয়ারে ওয়ারে ঘরত যাইবা গই, মার মুড়া হালি গিয়ই, মার হামরা হালি গিয়ই, ঘরত যনর ওয়ারে ওয়ারে আলমিরা এনগরি খুলি ফেলিবা, ঘরর উক্কা মারি দিবা, জানালান খুলি ফেলিবান, মার ফুরানা হঅরগান লইয়েনে আস্তে গরি নাহত দিবান, ও মা, অনে ন তাইলেও অনর শাড়ির ভিতরে অনর গেরান ফা যার, সুবহানাল্লাহ। মার শাড়িরে, তারফরে ইমাম শাফি সাব হুজুরে হদ্দে মার শাড়িরে এইল্লা বড়ি ফেলিবা, বড়িয়েনে আল্লাহু আকবর, যে হনো ফোয়াত্তুন তো হাঁদানি আই যাইবো গই, মার শাড়িরে এন এন গরিয়েনে বাতাস চাইবা, মার শাড়ির বাতাস ইয়ান জন্নতি আবহাওয়াত্তুন বড় দামি, সুবহানাল্লাহ। اے دوست پسینہ تیرا، اے دوست پسینہ تیرا، عنبر سے زیادہ، دامن کی ہوائیں تیری، صرصر سے زیادہ۔ সুবহানাল্লাহ। এন গরি যহন বাতাস চাইবান, বাফে বড় এর ভিতরে হাঁদের, বউও ডাক মারের, "অ ফুত, তোর বাফরে তো বড় হতা ন হইলাম, তোর বাফে ঈদর দিন এনগরি রুমর ভিতর হাঁদের কিয়া?" ফোয়ায় যহন জানালা খুলি চাইলো, দরজা তো বাঁধা। ও মা, আঁর বাফে আঁর দাদির ফুরানা হঅর বেড়া ধরি ধরি হাঁদের, সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম।